1배의 예를 올리겠습니다. 네, 모두 자리에 앉아주시기 바랍니다. 핸드폰 울리지 않도록 다시 한번 꺼내서 점검해 주시기 바랍니다. 보살님, 죽비 노전 스님 좀 갖다 드리세요. 네, 먼저 몸과 마음을 바르게 하는 입정이 있겠습니다. 오늘도 기도 열심히 하셨습니까? 무슨 기도를 그렇게 열심히 하시나 몰라. 네? 절 잘 되라고 감격이네. 감격. 내가 기도를 하면서 이렇게 부처님의 어떤 이 천수경이라든가 또 모든 진언들 같은 거라든가 보면은 아주 부처님의 심오한 뜻이 담겨져 있는데, 우리가 기도를 하는 모습들을 이렇게 보면서 혹시나 우리 신도들이 어떤 나 부처님이 이렇게 내가 원하는 것을 다 이렇게 빌면은 부처님이 잘 들어주실 것이다. 또 관세음보살을 하면서 관세음보살이 다 내 소원을 다 들어줄 것이다 하면서 그런 생각을 하고 기도를 할지 않을까 하는 그런 걱정이 많이 들어요. 좀 이게 맹목적으로 아무것도 하지 않으면서 내가 내 바라는 바를 자꾸 이게 바라고만 있고, 어떻게 마치 누군가가 어찌 신이라도 또 아니면 무슨 존재가 나의 소원을 갖다가 다 들어줄 것이라고 그런 기대감에 기도를 하면 어찌합고 하는 그런 걱정도 같이 들어요. 내가 꽃씨를 뿌려야 꽃이 자라서 꽃의 열매를 맺을 거 아니에요. 오늘 우리가 신중 기도를 하면서 뭔가를 내 자신을 누군가 보호해 주기를 바라고, 내가 편안하고 안전하게 살아가기를 보이지 않게 바라고 오늘 기도를 했을 거예요. 그렇죠? 그렇지 않습니까? 그럼 무엇으로 내 자신을 지켜야 될 것인가? 또 관세음보살을 부르면서 내가 무엇을 하면서 살아야 될 것인가를, 무엇을 하면은 관세음보살이 들어줄까, 이런 생각을 한번 해보는 거예요. 내 자신을 갖다가 마음속으로 신중기도를 하면서 내가 인생을 살아나가면서 나쁜 짓을 하지 않고 나쁜 사람이 되지 않기를, 내 자신이 그걸 신중기도 때 와서 일단 그게 돼야 되잖아요. 내가 혹시 내 삶이, 나라는 사람이 나쁜 행위를 하지 않도록 내 자신을 보호를 해야 되잖아요. 그 다음에 또 관세음보살을 하면서 내가 좋은 일을 부디 하면서 살기를, 선한 행위를 열심히 하고 살기를, 그런 것을 발언하고 살아야 될 건데 약간 걱정이 조금 되기는 해요. 제가 오늘
이렇게 이야기를 한번 하고 갈 게 있는데 그걸 오늘은 우리가 이번에 백중 기간도 되죠. 백중 기간도 되고 그러니까 우리가 열심히 살아야 되는데 무엇을 하면서 열심히 살아야 될 것인가, 이 정진하는 거에 대해서 내가 오늘 잠깐 이 달라이라마가 입보리행론을 강의하는 데서 내가 몇 구절을 적어왔으니까 잘 들어보세요. 아시겠죠? 우리가 정진이 왜 필요할 것인가? 정진이 뭔 줄 알죠? 남자 이름이 정진이 아니에요. 이게 정진한다 그러죠? 무엇을 열심히 하면서 열심히 나아가고 부지런하게 나태한 마음이 없이 부지런하게 무엇을 해야 될 것인가, 그것에 대해서 한번 이야기를 할 거니까 한번 귀를 잘 열어놓고 한번 들어보세요. 아시겠죠? 물질적인 진보는 한 사람이 시작한 연구를 다른 사람이 이어받아서 계속할 수가 있다. 물질적인 어떤 진보, 사업을 운영한다든가 어느 누군가의 어떤 학업이라든가 그 연구라든가 이런 것은 보이는 현상의 물질적인 진보는 한 사람이 시작한 연구를 다른 사람이 이어받아서 계속할 수가 있다. 맞죠? 하지만 우리의 정신적인 발전, 정신적인 의식적인 발전은 이런 것들이 불가능하다. 깨달음이란 개개인이 성취해야만 한다. 어느 누구도 우리를 대신해 줄 수가 없다. 이건 상속될 수도 없고 누가 내 깨달음을 대신해서 이어받아서 공부할 수도 없는 거다 이거죠. 뭔 말인지 아시겠죠? 우리가 막 처음에 불교를 만나서 뭔가를 보리심을 한번 성취해 보겠다고 먼저 발심을 해요. 나도 인생을 한번 잘 살아보겠다고, 나도 좋은 일을 하면서 훌륭한 인격체가 되겠다고 발심을 하고, 또한 두 번째는 이 마음을 지키기 위해서 이 마음이 변질되지 않기를 예방하고, 또 세 번째는 이러한 보리심을 닦는 방법을 끊임없이 배우고 발전시켜 나가야 된다고. 우리가 막 처음에 발심을 했는데 중간에 마음이 변질된 사람들이 많죠. 중간에 이해가 안 돼. 불교를 막 처음에 나도 불교 부처님의 법을 한번 따라서 한번 인생을 잘 살아봐야 되겠다고 했는데 와서 보니까는 이게 내가 생각하는 것이 아닌다는 둥, 맨날 절에서 나 돈이나 갖다 내라라는 둥, 그런 거 마음 상해갖고 떠나는 사람들이 있어요. 본의 아니게 옆판에 도반한테 이렇게 마음 상해갖고 가버리는 사람도 있고, 절집에 왔는데 아우 절집에 사람들이 왜 이렇게 불친절해하면서 괜히 마음이 상해갖고 내 다음에 절대 안 온다고 하면서 이렇게 내 마음에 변화가 일어난다 이거지. 그런 경우 많죠. 이 보리심을 닦는 방법을 끊임없이 배우고 발전시켜 나가야 된다. 바람이 없으면은 흔들리지 않는 것처럼 우리의 공덕이라는 것은 이런 끊임없는 정진이 없이는 절대 일어날 수가 없다. 우리가 세상을 살아나가면서 인욕수행의 방법이 있는데, 먼저 우리는 우리를 해치는 사람에 대해서 나쁘게 생각하지 않는 방법, 이게 인욕 수행의 첫 번째 방법이에요. 나를 설사 해치더라도 이 사람을 나쁘게 생각하지 않고 이 사람을 좋게 생각할 수 있는 사람들이 있죠. 저 사람으로 인해서 내 인생이 더 발전하고 있고, 저 사람으로 인해서 나의 교만한 마음도 사라지게 돼 있고, 나를 해치려고 하는 사람으로 인해서 나는 더 열심히 그걸 피하기 위해서 열심히 살아나가는 경우들이 있어요. 결국 알고 보면은 그 나를 해치려고 하는 사람 덕분에 인생이 성공한 경우들이 많아요. 나를 칭찬해 준 사람 덕으로 내가 성공한 경우는 드물어요. 그래서 우리가 살아보면서 나를 괴롭게 만들었던 사람들, 내 마음에 상처를 줬다고 하는 이런 사람들을 갖다가
나쁘게 생각하지 않는 방법, 이게 인욕 수행의 첫 번째 방법이에요. 또한 두 번째가 괴로움을 갖다가 수행의 방법으로 생각하는 것. 이 괴로움을 통해서 한 발자국 더 나아가는데 이때 정진의 힘을 일으키는데 너무 중요하다 이거죠. 괴로움을 갖다가 수행의 방법으로 생각하는 것들이 있는데 우리가 등잔에 부는 바람을 막아야 등잔불이 흔들리지 않고 잘 타는 것처럼 정진이라는 것은 부지런히 게으르지 않고 열심히 산다는 것은 중생을 위해 보리심을 이루겠다는 선한 마음이 방해받지 않고 잘할 수 있도록 도와준다. 이 정진하는 이 자세가 있어야 우리의 선한 마음이 계속 마음속에서 자라난다 이거죠. 벌써 졸립니까? 아직 졸리지는 않죠? 졸리면 이야기하세요. 내가 졸리면은 그만하려니까. 예? 언제든지 좀 졸립다 싶으면은 손 들고 이야기해. 그만 졸립다고. 예. 그러면 정진이라는 것은 또 무엇인가 한번 생각을 해봐요. 무엇을 우리는 정진이라고 해야 될 것인가? 선을 행하면서 즐거움을 찾는 것이 정진이다. 좋은 일을 하면서 우리가 좋은 것을 행위에 좋은 일을 하면서 좋은 것 속에 즐거움이 있다는 것을 찾는 것이 우리는 정진이다 이거죠. 정진은 부지런히 해서 나를 위해서 돈 버는 것이 열심히 돈 버는 것이 정진이 아니고 좋은 일을 많이 하다 보니까 여기 이런 것들이 인생의 재미이고 가치구나. 내가 지금까지 쌓아왔던 어떤 실력들을 남한테 베풀을 때 남한테 회항할 때 남한테 나누어 줄 때 이런 것이 되게 즐겁다는 것을 느끼면서 살아가는 거 이거 진짜 정진이라 이거죠. 선한 행동을 방해하는 모든 요소 이런 것을 갖다 우리는 나태함이라고 해요. 나태함을 제거해야 한다. 나태하면은 우리가 게으른 것에는 세 가지가 있는데 나태함에 세 가지가 있는데 첫 번째가 선을 행하겠다는 아무런 의지가 없는 거 그런 거 있죠. 왜 내가 좋은 일을 해야 되는데요? 그런 사람들이 있어요. 아직 그것의 선한 행위에 그 담겨져 있는 즐거움을 전혀 모르는 사람들이에요. 좋은 일을 하면은 되게 기분이 좋고 즐거운 에너지를 얻을 수 있는데 선한 행위를 하겠다는 아무런 의지가 없는 거. 이래서 어떤 사람은 나태해요. 게을러요. 두 번째는 어떤 내가 지금까지 살아오면서 저질렀던 악행들에 의해 주의가 산만해졌을 때 너무 나쁜 짓을 많이 하다 보니까 이게 게으를 수밖에 나아가지 못하고 나태할 수밖에 없어요. 또한 세 번째가 자신의 능력을 의심해서 자신을 과소평가하는 것. 내가 어떻게 그런 좋은 일을 할 수 있겠는가? 내가 어떻게 깨달을 수 있겠는가? 나라는 하찮은 사람이 하면서 자기 자신을 과소평가하는 경우들이 있어요. 이런 경우 때문에 우리는 나태해요. 선한 의지를 행해야 되겠다는 그런 것이 없고 우리가 악행을 행하다 보니까 나도 모르는 사이에 무기력해지고 산만해지는 경우 또 자기 자신을 너무 과소평가해서 나라는 사람은 저거 해도 별로 의미가 없다고 생각하면서 그걸 갖다가 하지 않는 과소평가하는 경우가 있는데 대부분 사람들은 또한 죽음에 대해서 생각하는 것을 싫어하고 듣고 싶어 하지도 않는다. 대부분 그러죠. 오늘도 내가 죽음에 대해서 이야기를 좀 할 건데 지금 듣기 싫을 거야 아마. 그날에도 좋은 날이 오고 잘 되는 이야기 오고 아들 딸 이렇게 하면 잘 된다고 그런 이야기나 해주면 좋은데 오늘 내가 죽음에 대해서 또 이야기를 몇 이야기 할 건데 안 듣고 싶어라 그래. 대부분 사람들이. 근데 이런 걸 잘 들어야 돼. 죽음에 대해서 두렵지 않을 정도로 잘 들어둬야 이게 돼요. 내가 오늘 조금 더 이야기할 테니까 이질감 갖지 말고 잘 들으세요. 알겠죠? 대부분 사람들은 죽음에 관해서 생각하는 것을 싫어하고 듣고 싶어 하지도 않는다. 마음을 수행하고 단련시키며 죽음에 대한 확신과 긍정적인 자세로
마주할 수 있다면은 우리에게 많은 도움이 될 것이며 삶의 질적 향상을 가져올 수 있다. 죽음에 대해서 늘 사유해 보는 사람들은 삶의 질적 향상을 가져올 수 있다 이거죠. 또 마음을 수행을 할 수밖에 없어요. 죽음에 대해서 생각을 해본 사람이라면 아시겠습니까? 죽음에 대해서 생각을 안 해본 사람만이 맨날 밖에 나가서 놀고 여행이나 가려고 그러고 백화점에 가서 좋은 물건 사갖고 쇼핑이나 하려고 그러고 그러는 거예요. 그게 죽음에 대해서 한번 생각을 해본 사람들. 왜 웃어요? 또 이게 내가 또 마음을 찔렸나? 잘 들어봐요. 이게 귀중한 우리 인간의 삶과 공덕을 쌓을 수 있는 이 선행에 대해서 깊이 사유하고 실천해야 된다. 이건 달라이라마가 입보리 행론에서 아주 중요한 좋은 입보리 행론에서 하신 말씀, 강의를 하면서 하신 말씀이니까 마음에 깊이 새겨둬도 손해가 안 가요. 아시겠습니까? 듣기 힘들어. 맨날 내가 나를 믿으면 다 잘 된다고. 내가 사이비 교주처럼 말하는 것보다 이런 부처님 말씀을 토대로 해서 한번 더 인생을 진지하게 살아볼 수 있는 기회를 갖다 내가 주는 게 좋다니까요. 죽음이라는 것은 우리가 생각한 것보다 빨리 오니까는 공덕을 오랫동안 모으고 쌓아 올려야 한다. 죽음의 순간에 게으름을 떨쳤다 하더라도 그때는 이미 때가 늦어서 어찌 하겠는가. 죽음의 순간에 무엇이 우리를 괴롭히겠는가. 내가 막 내일 죽는다고 침대에 누워 있어요. 숨이 쉬기가 참 어렵고 내일 죽는다고 지금 죽는 순간에 이게 곧 죽음이 올 것 같아. 그러면 뭐가 제일 그 죽음의 순간에 뭐가 떠오를 것 같아요? 정신이 없겠죠? 한 번쯤 생각을 해봐요. 내가 지금 죽는다 그러는데 두렵지 않을까? 내가 앞으로 무엇이 일어날지 모른다는 공포가 올 거라 이거죠. 너무 침묵하니까 좀 이상한데요. 앞으로 무엇이 일어날지에 대한 어떤 그런 두려움이 먼저 찾아올 거라 이거죠. 두 번째가 뭐냐? 살아오면서 바람직하지 못한 행동의 기억들이 찾아올 거라. 내가 지금까지 못했던 기억들, 남한테 상처 줬던 기억들, 내가 뭔가에 도리를 행하지 못하고 그런 기억들이 내가 올바르지 못했던 바람직하지 못했던 행동으로 인한 그런 기억들이 두 번째가 찾아올 거라 이거죠. 세 번째는 우리와 가장 가까웠던 이들에 대한 집착들이 우리를 괴롭게 만들 거라 이거죠. 내 아들, 딸들. 그러겠죠. 내가 사랑하는 사람들을 두고 가야 된다는 그 집착하는 마음이 아마 그러지 않겠어요? 그게 이게 정신적으로 육체적으로 견디기 힘들 정도로 고통스러울 것이다. 죽음이 눈앞에 왔을 때 이 세 가지가 내가 지금 죽는다면은 내 앞길에는 뭐가 펼쳐질까? 이것에 대한 두려움. 그 다음에 내가 지금까지 살아오면서 저질렀던 악행들에 대한 기억들. 세 번째가 내가 애착 가졌던 모든 어떤 지금까지 했던 그런 집착하는 마음들이 나를 괴롭게 만들 거라 이죠. 인간의 몸이라는 배에 기대어 괴로움이라는 강대한 강으로부터 벗어나라. 이 배를 나중에는 찾기 힘드니 어리석은 이여 지금 잠자고 있을 때가 아니다. 우리는 이 인간의 몸을 받기가 너무 힘들어요. 그런데도 인생을 지금까지 허비하고 낭비해 왔어요. 이 몸이라는 게 있어야 이 고통의 바다를 건너는 그런 배 역할을 해서 건너갈 수가 있는데 이 배가 낡아서 이제는 다 이 배와 이별을 해야 될 때 이게 이제 정신이 좀 드는 거예요. 철이 된다고 그러죠. 철이.
지금 잠자고 있을 때가 아니다. 기쁨의 원인이며 수승한 정법을 버리고 어째서 괴로움의 원인인 감각적 쾌락에만 즐기고 있는가? 불교의 내생에서 마음이 이 생에서 다음 생으로 계색되는 것을 갖다가 불교에는 내생이라고 표현하는데, 미래의 의식은 연속선상에 있는 그 전 순간의 의식에 의지하게 돼 있다. 요건 이야기하려고 하면 너무 어려울 것 같으니까 의식에 대해서, 거친 의식과 미세한 의식에 대해서 이야기하면은 또 잘 것 같으니까 건너뛰고, 예? 또 잘나오고 그래. 이것도 이게 욕심은 있어갖고 이건 또 해주라는 게, 이건 또 무슨 또 이게 사람한테는 의식이 거친 의식과 미세한 의식이 있어요. 거친 의식은 인간의 뇌의 화학 적용으로 인해서 보고 듣고 하는 인간의 몸과 감각 기관에 의존해서 일어나는 인간의 의식 구조를 갖다 우리는 거친 의식이라고 그래요. 그러면은 미세한 의식이 있는데 이번 생에서 다음 생으로 지속되는 의식이 미세한 의식이에요. 경험하고 알아차리는 기관인데, 내가 인생 살아오면서 경험했던 어떤 그런 것들이 나의 미세한 의식에 잠겨져 있는 거죠. 그래서 우리가 살아오면서 무엇을 경험하고 살 것인가가 너무 중요한 거예요. 안 좋은 것을 경험하고 살았던 사람들은 안 좋은 것들이 내 미세 의식에 나눠져 있을 것이고, 좋은 것을 많이 경험하고 살았던 사람들은 이 미세 의식에 다음 생으로 넘어갈 때 이 미세한 의식 속에 좋은 의식들이 담겨져 있을 거라 이거죠. 마음 본연의 청정함 같은 거, 마음이 반응하게 하는 특정한 상황과 영향 아래에서 일어나는 잠재적이고 무의식적인 성향들, 그런 것들이 우리가 다음 생에 가져가는 어떤 미세한 어떤 의식이라 이거죠. 제목 너무 어려우니까 잠오죠. 이런 것들이 중요한 거. 이게 살아오면서 내가 어떤 것을 행하고 갈 것인가. 좋은 행위를 많이 한 사람들, 좋은 미세 의식이 많이 남고, 나쁜 것을 많이 한 사람들은 나쁜 의식들이 많이 남아서 내가 그 다음 생에 가져가는 것. 태어나서 몇 살 안 됐는데 음악도 잘하고 피아노도 잘 치고 하는 사람들이 있죠. 보이지 않게 기억은 없는데 그런 것들이 미세의식 속에 남겨져서 어떤 상황이 딱 되니까는 그걸 그대로 재현해 나가는 그런 것들을 갖다 우리는 이렇게 의식 속에 이렇게 있는 거예요. 강력한 경험의 소산으로서 경험에 대한 기억이 없어도 우리를 무의식적으로 반응하도록 만든다 이거죠. 과거 경험의 흔적이라 이거죠. 이런 것들을 알겠습니까? 모든 것은 원인과 결과의 끝없는 연쇄 반응의 결과다. 그러나 모든 것의 최초의 원인은 찾을 수가 없다. 닭이 먼저냐 달걀이 먼저냐 그런 시작은 찾을 수가 없다. 의식에는 시작이 없으며 연속선상의 내생이라든가 혹은 우주를 만드는 원자들의 시작은 없다. 단지 현상의 본질이다. 선행을 하지 않으려는 나태함을 없애고자 한다면은 인간의 삶이 얼마나 짧은지에 대해서 한번 생각해 보아야 한다. 우리가 하는 모든 덕행은 현재와 미래에 이익을 주게 될 것이다. 여기까지만은 오늘 제가 준비한 건 여기까지만 할 거예요. 좋은 일 많이 하면서 살아야 되겠죠. 그게 절실한 거예요. 우리가 어떻게든지 좋은 일을 하고 살아야 되고 화엄성중하면서 우리를 내가 나쁜 사람이 되지 않도록, 내가 나쁜 행위를 하지 않도록 이걸 내 자신을 지키는 것이 오늘 기도에 나가는 주 목적이지, 외부에서 나를 지켜주기를 바라지 말고 내가 내 자신을 지킬 수 있는 그런 기도를 하라 이거죠. 아시겠죠? 네, 본문에 계신 주의스님께 다시 한번 큰 박수 보내주시기 바랍니다.